আঁরা গুরা থাইতে যহন রাতিয়া আজিন্না মরত অই যাইবই, তহন আঁরা বন্ধু বন্ধু অক্কলরে হইতাম দে, মরর ফরন ন দে, শিয়ালে ফর দি আইবো। হতা ঠিক না বেঠিক? আঁরা যহন মাঝে মধ্যে শুক্রবার শনিবার বরকি বাইতে যাইতাম, বরকি বাইতে গেলে বরকির মাঝে মাছ ন ধইল্লে হতাশ অই যাইতাম, আবার এই লুঙ্গি খুলিয়ে না তাই তো যাইতাম। আতে এনে মাছ ধরিবার সময় হঠাৎ আমার শিং মাছে, শিং মাছ ধরতে গেলে শিং মাছে কেঁডা মারিতো, শিং মাছে কেঁডা মারিলে জানন অনরা বেশি হষ্ট পায়। তো এর জন্য হইতো দে, এই ফেশাব গরি দিয়ুম অলর মাঝে। হতা ঠিক নে? তারপরে আঁরা এক কিনারে যাইয়েনে হাঁদিতাম ইন্দি, ফুরাই দি, আবার ফেশাব গরি দিতাম গরম গরম অলর মাঝে। আর তো হতা অইলো দে ভাই, আঁরা তো হালত যহন মাছ চাইতে যাইতাম, তহন যহন গিয়া ফুড়র মাঝে আত গলাই দিলে শিরিম মাছ, আরো জোরে গলাই দিলে বলে আরো দুয়া, তারপরে বেশি জোরে গলাই দিলে কুচ্চা। আঁরা যেত্তে আঁরা স্কুলে যাইতাম, যে জোর দিয়া দিত, কিন্তু স্কুলর টাইম অইলে সব সুঙ্গ শুনতে গিয়ে যেত, বন্ধ অই যেত। ঠিক নে? ঠিক নে? তাহলে হানা হাই বসে যেত্তে হঁঅর হাই উগ্গা, হয়তো তোরে হনে গাইল দিয়ে। আবার নাম উঠলে হয়তো তোরে হনে মনত গরে রবু। হালর মাঝে গাড়ি যাইতাম, তহন স্যার ফানি দি ভিজাই এরে চচ্চরা হাইবাল্লা স্যার গিয়া বানাইতাম। তহন আঁরা হাইন্দালর মাঝে চচ্চরান দিতাম স্যার। অনেকে হাইলে ফুন্দর মাঝে আল কাইট্টে ন গরি। আঁরা যেত্তে বেগ্গুন এক ফাঁতি বইয়ের মাঝে জাফরে জাফরে গা ধুইতাম। যহন ঘরর কিয়ে দেহিত, আইজ্জা তুই ঘরত আইস, ফিডর চাম তুলি ফেলাইয়ুম। আঁরা ফানির মাঝে আরো কি খেলাইতাম? ইবা কি তরিস, এক কুডুমে ধরিস। গা ধুইতে ধুইতে ভুল ফানির মাঝে যহন চোখ লাল অই যাইতো, তহন ঘরত কেনগরি যাইয়ুম, অহন আম্মা দেখিলে মারিবো। তারপর আইয়েনে ফাইকত যাইয়েনে চোখর মাঝে সাদা ফানি মারিবো। তো আঁরা যেত্তে মক্তবত যাইতাম, তহন শয়তানি গইত্তাম তো হুজুর ন থাই দে, হুজুর, হুজুর, চানাচুর, ফুয়াইন বেগ্গুন মন্নাচুর, হুজুর গিয়ে ফুয়াইন বেগ্গুন ফুল বানা। ছালার বস্তা, যুন 50 কেজি ছালার বস্তা আছে, উনরে হত সুন্দর গরি ভাঁজ গরি যাম, বুঝলা? মক্তবত যাইতাম। কিন্তু ঘটনা অইতে স্যান্ডেল যাইয়েনে মক্তব, বস্তা ইবার নিচে দি স্যান্ডেল গলাইলে, পরে স্যান্ডেল ন পাইতাম, স্যান্ডেল ছাড়া ঘরত ফিরা অইতো। তহন হালত যাইয়েরে চুরি গরি গাইল দিতাম, তহন ঘরর মাঝে বেশি গাইল দিত। এহন কেনগরি এরে ঘরত গাইল ন ফুনিয়ুম, তইলে আঁরা হালত যাইয়েরে লেন্ডা ফুন্দে গা দিতাম। যাইবার সময় ফুয়ানা হঅর ফরে যাইতাম, আঁরা গা দিতাম। আগর স্যার, ইয়া স্যার, ফুয়াইন্তে কি গরে স্যার? ইয়া আজকাল ফুয়াইন্তে কম্পিউটার লইলে গেম খেলা খেলা বই থাকে। অথচ আঁরা সিগারেট খুল দি, 1 টিয়া দিয়ে না 500, 1000 দি খেলা খেলা। সিগারেট খুলে খেলা। বক্কা খেলা জানো তো, বক্কা। বক্কা, বক্কা। 10,000, 20,000 1 টিয়া দিয়ে বেচিতাম। সিগারেটের খোল। নুয়া নুয়া যহন লাল পয়সা বাইর অইয়ে, তহন আঁরা যারা আছি তারা লই আঁরা 5 টিকা, আঁরা 5 টিকা দিয়ে এবার 1 টিকা লাল পয়সা বদল দিতাম, সুন্দর লাগতো যে। এরকম বোকা কান আসছিলাম আগে। ওলা চোর মারো, এটাতে চোর মারো। আঁরা যহন কি গইত্তাম, হনিমিকে বেড়াইতে যাইতাম, এরা প্রথম মাস যদি আঁরা তো ফাঁকানি গেল না, ওদে, এই, জিব্বা চিবি ধর। পায়খানা যাইবো, পায়খানা যাইবো। আচ্ছা, আর একটা প্রশ্ন। এডে অনরা যারা আছন, গুরা থাইতে দুই টিক্কা চশমা ফিন্দি সুন্দর আঁডি ফাইজ্জন তো হনে হনে? আঁডি দেহার। আঁডি আঁডি যা তো গাড়ি ন আছিল তহন। ইয়া তো গাড়ি অইয়া হঠাৎ ন যার গই। তহন আঁরা কি গইত্তাম? মানে ঝড় দিত দিয়া বারিশা হালে। বাইর অইতাম, আঁরা 8-10 জন আছিলাম এক গ্রুপর মাঝে। বেগ্গুন কি গইত্তাম, একজনরে একজনে ভিজাই দিতাম। মানে স্কুলত যাইতে মন ন অইতো দে দিনা, টিফিন বক্সর ভাত লই এক কিনারে বই ভিজি টিজি বাদে হাইয়ার হাই যাইতাম মুই। ঘরত যাইতাম তো ফানি উঠতে যাই না পারি। সবচেয়ে মজার বিষয় হলো ইয়া হতো ইকোনো এফেক্টস কলম আছিল। আমি কি করে পকেটর মাঝে ভাই। আবার স্কুলর মাঝে বেঞ্চত যাই শুধু হলম খেলাইতাম দে। স্যার, আর এক্কান আছে কি মানে, হনিক্কালে যদি দুশমনি থাকে, তা সুন্দর গরি ইতার স্যান্ডেলর তলে, নইলে ইতার সিটর তলে চুইংগাম লাগাই দিয়ে সুন্দর গরি এরা আঁডা যাইতো। নইলে মাথার মাঝে, চুলর মাঝে লাগাই দিত, চুল টুল বেগ্গিন কি হাডি ফেলা অইতো। আচ্ছা, তখন টিয়া লাগিতো, টিয়া যখন ন অইতো, এনে ফত্যিদিন এনে একদিন পর পর, একদিন পর পর হলম আই যাইতো দাঁত। আরে, ঠিক আইসক্রিম হাইবল্লা স্যার ঘরত্তু সুয়ারি চুরি গরি দিতাম। হদি হতা এদ্দো আছে। আর ইচ্ছা না এতে তখন আঁরা কি গইত্তাম, বাঁশর টুনির মাঝে টিয়া ঢুকাইতাম। বেইন্না তোর নিজত্তু দঅ দিয়ান হাডিতাম, হাডি টিয়া বেগ্গুন লই না আবার দোয়ান খুলিতাম, দোয়ান বেচা কিনা গইত্তাম, বউত ঈদর নমাজ ন ফরি গুরা থাইতে দোয়ান বেচা কিনা গইত্তাম। ঈদ কার্ডর দোয়ান, ঈদ কার্ডর দোয়ান। যদি হনদিন নুয়া হঅর আনি, নুয়া হঅর ইবা হন, মানে হডে তলে গলাই রাখিবা চিন্তা ন গইত্তাম। যদি হনিক্কা দেই ফেলা, মানে কি আর নুয়া ঈদর মানে কি হঅরর গিয়ান মিয়াদ যাইবই। অতল্লাই আঁরা ডাইরেক্ট যেডে ফাই এডে তলে, বেডর তলে অইলে গলাই রাখিতাম। 300 টিয়া দি শার্ট কিনলে হ টিয়া অইতো? 300 টিঁয়া শার্ট কিনলে ডাইরেক্ট মানে ইবা 900 টিঁয়া যাইতো, 700 টিঁয়া যাইতো ইবা। আঁরা যাই তো গোরা হালে ইদ্দা কুরবানি হঅর কিনতাম, স্টিকার থাইতো তো হঅর, স্টিকার ন থাইলে তো ফুরান অই যাবে আঁর হঅর। মানে ফইত্তাম দিনভর গইত্তাম ইয়ান রাখিয়েরে। যদি মাদ্রাসাত, হ্যাঁ। সবচেয়ে মজার বিষয় হচ্ছে, ক্লাস 7-ত উডি পর্যন্ত আর শতানিলা ফিডা এই টিচারত্তু। পিছদ্দি বইনে মাদ্রাসাত দুইজনর পাঞ্জাবি এক গরি দি, তারা তো হইন ন পারে। ক্লাস শেষে তো রোডের সাথে দুইজন দুইজন পাঞ্জাবি দিয়ে দিয়ে। ও স্যার, ও স্যার, আঁরা যখন গুরা থাইতে খেলাইতাম, বল যে কিনিবো তার আগে ব্যাট। বল যে কিনিবো তে আউট অইলে বা চাইয়ে দে। ফুটবল 12 কিলো গোল। ফুটবল 12 কিলো গোল, স্যার। আঁরা ক্রিকেট খেলতে গেলাম, তুই বল করলে আর ব্যাট ধরে না পারবি। বল তুই ব্যাট ধরে না পারবি। নাহলে তুই ব্যাট ধর, নাহলে তুই বল কর। আঁরার হনো লিমিটেশন ন আছিল, খেলা হরে মরা দিলে খেলা যায়। খেলা যাইতে ঘরত্তু বাইরে ন পাইতাম। এতে আঁরা মানে কি, এরেত বেরেত, লোয়ার কেরেত, সাম সরত, টেবলা বুরুত। তারপর হইবো তো হনে পাইতে, যে বুরুত দিতে পাইতে। বলা জুরি। হ্যাঁ, বলা জুরি। এরে যদি আঁই ফরি যাই গই, তে আঁই উল্টা দিতাম। তার মানে আঁই যদি এরেত বেরেত, লোয়ার কেরেত, সাম সরত, টেবলা বুরুত। এইটা ফইল্লে ঠিক আছে। আঁই ফইল্লে আবার নয় ভাই, নয় ভাই, পুরো এরে, তোরে তো হওয়া পড়িব। খেলা। ফোনত তো আইবর সময় মাঝে আঁই একজন স্যার, উতারা বন্ধু বান্ধব দুই তিনজন আছে। ইতারা আরো নরম ভাইরে তারা মারতে চাতো। আর তুই মারিস আছে, আরে মারিস আছে, ও স্যার, ইয়ে ভাবিলি, আবার হয়তো মারিস আছে, আবার আমি তো স্যার, এঙ্গুর স্যার, ঈশ্বর ফিরা হাই, মারিস আছে, ওই ফিরা হাই করে দাঁড়িয়ে দেবে স্যার। কি আর করে না স্যার? তোরে যদি আঁই ফাই, তাহলে দেবি দেবি। তোর বডি ধর না, আঁর বডি ধর। চাই দে, চাই, এঙ্গই দিয়রে, সুন্দর করে লাগাই দেন, মার। তুই কত মারি মারি মারবি দে, মার। মারি বাদে এডে, এডে, মানে রাইতে এডে, এর পরদিন মারি লাগাই দেন, সুন্দর করে, এর পরদিন আরে, ছোটতে যেদিন রে, দোস্ত কেন আছস? তোর গালু গা দিয়ম নে। তারপর হয়তো দেখাই, এঙ্গই ভাই। অলরে এঙ্গুরি চালাই চালাই তোর অলরে ছিঁড়ি ফেলা ভাইজম। হ্যাঁ। ওদের ইতে বিশ্বাস ন করে, যা, পারিবি নাকি? আমি তো পারি, চাইতে না, এঙ্গুরি এঙ্গুরি এনে। তারপরে এনে শুরু করতাম, এনে শুরু করে 2 মিনিট যাইতে যাইতে অল ইবা দিয়ে নিয়ে ইন্দি চাপ দিতাম। ইবা দিয়ে বসাত থাকিতাম, ইবা দিয়ে ইন্দি চাপ দিতাম। চাপ দিতে দিতে তো দুঃখ আর, ও বাজবে, আড়ি দরকার, আড়ি দরকার। ও তুই পারিবি, ভাই, তুই পারিবি।